మరి చెప్పనా అని వాళ్ళలో తపన సీనా అని కానీ ఆనంద్ కానీ నక్క మహేష్ జాబరు చాలా పనిచేశారు. మరి ఇంకో గొప్ప విషయం చెప్పాలా తమ్ముడు జిల్లా, ఇప్పుడు మా ఫ్యామిలీలో ఉన్నటువంటి బుక్ లో ఉన్న డ్రైవర్స్ ఉన్నారు 101 మంది ఉన్నారు. అలా చెప్పినట్టుగా 101 మంది ఇక్కడ వచ్చారా? సేఫ్టీ డ్రైవర్స్ అసోసియేషన్ బుక్ ఇది 101 మంది ఉన్నారు. మరి ఐక్యత ఉందా? అది ఇక్కడ నుంచి ఎవరు మన లోకల్ వాళ్ళు కనపడటంలే. మాకు చాలా సిగ్గుచేటు అనిపిస్తాను. రామేష్ అంటే మా పామిడి తరఫున క్షమాపణ చెప్తున్నాం. మరొక మీటింగ్ లో మేమంతా కూడా కలుస్తాం. మా పామిడి తరఫున ఉన్న కలుస్తాం. ఇంకా 101 మంది దీన్ని పొందపరుచుకున్నారు దీంట్లో డ్రైవర్స్ అంతా మొత్తం. కానీ ఈ సేఫ్టీ డ్రైవర్స్ ని ఆసరాగా తీసుకుని మరి ప్రజలు అయితేనేమి ప్రజలు తీసుకుని సేఫ్టీ డ్రైవర్స్ కి వాళ్ళ సేఫ్టీ డ్రైవర్స్ ఒక డ్రైవర్ కానీ సేఫ్టీ డ్రైవర్స్ చీఫ్ ఓనర్ కానీ ఫోన్ చేస్తే సురక్షితంగా అక్కడ గమ్యం చేర్చగలని నమ్మకం కెపాసిటీ ఒక దమ్ము ఇచ్చాడు ఎవరన్నా. మేమున్నాము సేఫ్టీ డ్రైవర్స్ ముందుకు కోరుతున్నాం. అంతే విధంగా మరి ఎక్కడ ఏం జరిగినా కూడా మా లోకల్ నేను చూస్తుంటా మామూలుగా ఇక్కడ మెకానిక్ మాకు చిరాకు అబ్బాయి ఉన్నాడు. లోకల్ గా ఏం జరిగినా కూడా బండి చెడిపోయింది అంటే వితిన్ సెకండ్స్ లో పిల్లలు ఇన్ని పనులలో పాపం జిల్లాను జిల్లా తమ్ముడు అసోసియేషన్ ఉన్నాడు. ఈ సేఫ్టీ డ్రైవర్స్ ఎక్కడో అడవిలో చెడిపోయినా కూడా అర్ధరాత్రి కానీ ఒంటిగా సమయం ఏం చూసుకోండి అబ్బాయి పాపం ఫోన్ చేశాడు. పాపం నేను డ్రైవర్నే కదా అని ఒక చిన్న స్వార్థంతో అబ్బాయి వచ్చి ఈ రోజు రక్తదానం వేయడం వల్ల ఇక్కడ ఎందుకంటే ఇది చాలా గొప్ప వ్యక్తి ఇక్కడ. ఎందుకంటే నేను ఎందుకు చెప్తున్నానంటే ఈ అబ్బాయి గొప్ప అని చెప్పట్లేదు, కానీ మీకు సహాయం చేస్తూ ఒక డ్రైవర్లో వృత్తిలో ఉంటూ మీకు అన్ని సాగా ఇక్కడ బండి చెడిపోతే మీ దగ్గరకు వచ్చి సేఫ్టీగా నేనున్నాను అంటే ఒక డ్రైవర్కి ఇంకో డ్రైవర్ దేవుడు, మీరే దేవుళ్ళు ఇద్దరు. గొప్పగా కొడుతున్నాను. పెద్దలు కూడా అబ్బాయి కోరుతున్నా. వచ్చిన మమ్మల్ని పెద్దలందరికీ డీల్ తీసుకుని వచ్చినందుకు సేఫ్టీ డ్రైవర్ తీసి ఇదంతా రాగానే మీ సమయాన్ని అందరికీ ఇచ్చినందుకు మరి వచ్చిన వాళ్ళందరికీ రక్తదానం మీరంతా చేయాలని కోరుతున్నా. ప్రతి ఒక్కరు ఏ ఒక్కరు కూడా వెళ్ళకూడదు. ఒక్కసారి రక్తదానం చేస్తే బతికి ఉంచవచ్చు.